بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله كتير من السلام لجوعكم في كسيوسهوي نكون سبحان ได้ฮอลมาบานเลือกลางจุปุกนี้ได้ซาธาชิทอมมัดดาการนายยืนสมบัติอย่างพลิกจระลอมหรือกระดอยซองไซจุ่มในนามุ้ยอุกมเวตรเมียนการสยุดสวีก็เป็นแต่การสยุดสวีนี้ก็เมียนการเคยเรียกฮอลมาธาตาสยุดสวีเนื้อมุนสลามหรือข้างอ้ายหรือข้างกลอยสลามเมียนการจะเจคณีและหนึ่งเลือกโยกให้ได้มวยจุ่มนวลจุ่มวิ่งปัญหานี้ให้อาจจะจบจุ่มมวยหนึ่งเอาไว้เดาละมาบานเลือกลางจุ่มวิ่งท่าเนี่ยคลาสท่าสุดยอดมนเนี่ยคลาสสุดกร้อยจะยืมมือให้ได้ตีมวยคือให้ได้ดานอมอกดอยมุฮัมมัดอิบนุซีรินอันนบีฮุไรรอตะรอฎิยัลลอฮุอันกล่าวซัลลาบินารอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอิฮดาศอลาตัยอัลอาซีมีในท่ามุฮัมมัดอิบรูซีรินกอดบานเรียกาปีอบูฮุไรรอฮ์รอฎิยัลลอฮุอันฮายอบูฮุไรรอฮ์รอฎิยัลลอฮุอันฮูโลกบานนิเจท่าថ្ងៃមួយរ៉ស៊ូលុលឡោះសសឡាមលោកបានសម្បាយ៉ាងធ្វើអ៊ីម៉ាំរបស់ពួកយើងនៅសម្បាយ៉ាងហ្សូហូតឬក៏អាសាត់ក៏ច្រឡំមើលមិនសម្បាយ៉ាងហ្សូហូតទេសម្បាយ៉ាងអាសាត់ពីរហ្នឹងកលឥប្នូស៊ីរីនវសម្មាហាអប៊ូហ៊ូរ៉ៃរ៉ាវ៉ាឡាគិនណស៊ីតូអានាជើឥប្នូស៊ីរីនគាត់បាននិយាយថាអប៊ូហ៊ូរ៉ៃរ៉ាគាត់បានរំលឹកថាសម្បាយ៉ាងហ្សូហូតឬសម្បាយ៉ាងអាសាត់ដល់ឡាយសម្រាប់រូបខ្ញុំខ្ញុំភ្លេចសម្បាយ៉ាងហ្នឹងទៅមិនដឹងថាតើសម្បាយ៉ាងមួយណាកលអញ្ចឹងអប៊ូហ៊ូរ៉ៃរ៉ាគាត់បាននិយាយថាហ្វសលឡាប៊ីណារកអតៃនស៊ុមម៉ាសលឡាមាជើនប៊ីលោកបានសម្បាយ៉ាងទើមតែបាន2រកអាត់លោកឲ្យសាឡាមដោយសារអីលោកភ្លេចលោកឲ្យសាឡាមមកសម្បាយ៉ាងហ្សូហូឬសម្បាយ៉ាងអាសាសម្បាយ៉ាងមួយណាក៏ដោយក្នុងចំណោមសម្បាយ៉ាងទៅពីរនេះយើងដឹងថាវា4រកាត់អញ្ចឹងដល់តែត្រឹមបាន2រកាត់ណាពីឲ្យសាឡាមហ្វកោម៉ាអ៊ីឡាខបសាទីនម៉ារូដាទីនហ្វីលម៉ាស៊ីតលោកក៏ក្រោកឡើងទៅទៅកន្លែងថាមានឈើមួយដាក់នៅខាងកែម៉ាស៊ីតហ្នឹងលោកក៏ទៅឈរអែបឈើហ្នឹងទៅអញ្ចឹងចំណុចនេះចង់និយាយថាសាវ័តឃើញនប៊ីឲ្យសាឡាមក៏ជាម៉ាក់ម៉មឲ្យសាឡាមជាមួយនឹងឯងអត់ដឹងថារឿងវាយ៉ាងម៉េចទេពេលដែលនប៊ីលោកក្រោកឈរឲ្យទៅចិត្តឈើមួយដែលដាក់នៅគេម៉ាស៊ីនហ្នឹងហ្វាត់តកាអាឡៃហាហើយលោកក៏យកដៃរបស់លោកហ្នឹងពាក់លើឈើហ្នឹងទៅមានដូចផ្អែកអញ្ចឹងកាអានណហូកតបានគាត់ហៅបីដូចជាទឹកមុខរបស់គាត់មើលទៅដូចជាខឹងដូចមានអារម្មណ៍ថាខឹងណាបាវដាយដហុលយុមណាអលយុស្រាហើយគាត់ដាក់ដៃរបស់គាត់ហ្នឹងដៃឆ្វេងលើដៃស្ដាំវ៉ាសាប់បកាបៃណាអសាប៊ីហើយគាត់ក៏គេហៅថាយកដៃគាត់ហ្នឹងស្រាក់ដៃលោកនៅម្រាមដៃច្រឡោះម្រាមដៃហ្នឹងដូចយើងថាយើងស្រាក់ដៃកាច់ដៃហ្នឹងណាអញ្ចឹងទៅវ៉ាខរ៉ាជាទីសូរ៉ានុមីនអប៊ូអាប៊ីលម៉ាស៊ីតហើយក៏មានការចេញពីម៉ាស៊ីតហ្នឹងយ៉ាងលឿនពេលដែលសម្បីយ៉ាងចប់ក៏នាំអ្នកដើរចេញទៅពីក្រៅម៉ាស៊ីតហ្នឹងទៅផកលូចឹងភាសាបាត់ទាំងអស់ហ្នឹងក៏ជំនុំគ្នាពេលដែលចេញបណ្ដាហ្នឹងក៏ជំនុំគ្នាថាកោសូរ៉ាទីសសាឡាទូមានន័យថាដាក់ជាសំណួរទៅវិញទៅមកថាសម្បិះយ៉ាងត្រូវបានគេកាត់បន្ថយឬចឹងយ៉ាងហ្នឹងណាមានន័យថាសម្បិះយ៉ាងក៏មុនដល់4រកាតឥឡូវតើអល់ឡោះបន្ថយនៅសល់2ឬបាននបីលោកធ្វើប៉ុណ្្នឹងម្នាក់ម្នាក់ឆ្ងល់សួរគ្នាទៅវិញទៅមកប៉ុន្តែអត់ទាន់សួររ៉ស៊ូលសាឡាមទេវ៉ាហ្វីលកោមីអប៊ូបករិនវ៉ាអ៊ូម៉ាហើយក្នុងចំណោមអ្នកដែលមកសម្បិះយ៉ាងបរិយាមាសនៅថ្ងៃនោះដែរនោះគឺមានអប៊ូបកាតអ៊ូម៉ាហ្វាហាបាអៃយូកាលីម៉ាហូហើយអ្នកទាំងពីរហ្នឹងអត់មានទាន់និយាយអីទេមានថាអត់និយាយទាំងអស់នៅស្ងៀមហ្មងអត់ដឹងរឿងវាយ៉ាងម៉េចដែរហើយទុកឲ្យសាមតនេះគាត់ជំនុំគ្នាទៅវិញទៅមកចឹងណាអ្នកផ្សេងបានជាគេរំលឹកអប៊ូបកាតនិងអ៊ូម៉ាតនេះដឹងហើយថាអ្នកទាំងពីរហ្នឹងគឺជាសាមតនាវីដែលឆ្នើមមានអ្នកក្នុងចំណោមសាវ័តទាំងអស់ហ្នឹងគឺគាត់ចាស់ជាងគេគាត់ឆ្នើមជាងគេព្រោះគាត់ចូលសាសនាអ៊ីស្លាមមុនគេក្នុងចំណោមអ្នកដែលចូលហ្នឹងគឺអាប៊ូបកាតអ៊ូម៉ាននេះឯងហើយជាអ្នកដែលមានគុណបំផុតដល់អញ្ចឹង
คือยกเกตุกได้ชิบพวนได้เมียนกลุ่นหมุนในแต่ทุ่มนี้นะจังมากิเลือกลางทางนครกรมนึกว่าเมียนอบูบากาอุมาร์ให้ยังดังท่าอบูบากาก็เจียบปกไม่ระบอนนบีเยี่ยมมุฮัมมัดสุลตานให้อุมาร์ก็เจียบปกไม่ระบอนนบีเยี่ยมมุฮัมมัดสุลตานของได้ว่าฟิลกาวมีรอยุลุนฟียะไดฮิตูลุนให้เนี่ยรีวิยันนี่บ้านดมเลือกทางนครกรมหนุนไงนู่ก็เมียนบ่อรอมันเนี้ยได้ได้บกอดเวงได้บกอดเรียงเวงยูกอลูละหูซุลยะไดได้แก่ฮาวก็ท่าเจียบบ่อรอได้เมียนได้เวงได้เวงจะเมียนได้ท่าเกี่ยวรมเลือกนี้ได้ซะก็เจียบมาจ่าสมนู้ส่วนนบีเยื่อมามาสัสลามบุญเกี้ยงปัญหานี่ฟะกอล่ะจังบ่อรอได้เจียเนี่ยได้เมียนได้เวงนึงก็บานสู่ทายาละซุลละลออันซีตะอัมกอซูรอติศศอลาตุตะอารอซูลุลลอฮตะโลพลิกหรือก็สมบัยยังตระกิกัดบันทอยกัดจำนวนบ่เวียมีเนี่ยก็ได้ชื่อสมนวนยารอซูลุลลอฮตะสมบัยยังนั้นโลพลิกหรืออย่างไม่หรือก็สมบัยยังนั้นอัลลอฮฺปะทอยจำนวนอากาศกอละลำอันซะนบีบันคลายทาลำอันซะวะลำตุกซอรไอสมบัยยังก็อเมียนกัดบันทอยได้เนื้อตะได้ตังอ๋อจำหลายวันนบีไม่ได้ทำเพลงก็ลงอัดเพลงสมบัติยังคือเนื้อตะได้ฟะกอล่ะเช่นนบีไปได้ลือบ่อรอดได้เมียนใดไว้ในสู่ก็โดยเฉพาะก็เงียบแต่สู่บรรดาสหบัติเซมเซนทีอากามายากูลูซุลยาได้นี่ตาเวดโดอย่าไว้ได้บ่อรอดได้เมียนใดไว้นี่ก็สู่จังเหม็นดิก็ในเย่จังเหม็นอัดจังเย่ท่าได้ก็สู่ดักยมเพลงอยู่สมบัติยังต่อการบรรทอยจังไงสุสานบีสุสาวัดเซฟเซย์นะตั้งจังเมนออนฟอกอลูปุเกบานในเยปรามนบีสุสลามทานนาอัมบาดคืนจังเมนไทยจังเยธาสมบัติยังไม่ลุกเธอแต่ปีตะกาเต้นะฟาตะกัดมานบีก็จับดามดาวตะขางศพขางมุกไหลจีมัมก็สมบัติยังใหม่เหมือนนี้นะปุ่ยปีเดสมบัติยังจอบไม่เจงปีเจงปีก็ไหลสมบัติยังช่วยจีมัมใหม่เจนนบีก็รุมกลครวนตือกลายถอยมามตือฟาสลละมาตรกะนบีก็จับดาวสมบัติยังเนื้อไว้แต่กอดบานบอบองเมนิธาควาปีระกัดลูกสมบัติยังปีระกัดซุมมาสลละมาบัตตอมเอาลูกอัสลามนี่จังเมนิธาอดยมบอกกรณะนอกเตี้ยได้นะคือสมบัติยังต่อนี่สมบัติยังต่อบัตตอมเอาลูกอัสลามซุมมากับบาระบัตอมเอาลูกตะเบียดวาสัยเดมิสลาสุยูดีฮีเอาอัตวัลบัตอมเอาลูกก็จับราอมสุยูดโดยได้ก่อนสุยูดหลังมุนหรือก็เวงจึงมุนอันนี้เอาสุยูดตะเบียดเอาอิสลามให้เอาตะเบียดให้เอาสุยูดซุมมาระซุมมาระฟาระสหูฟักับบาระบัตอมเอาลูกเงือบกบาลางมอกคือลูกตะเบียดเตียดบางกุยอยู่นี่นะจะลักตะสัยอังกุยตะเบียดอังกุยใบนาสัยจะไตนี่จะลาตักสยดาถึงปีการสยดถึงปีหนึ่งฟักับบาระซุ่มมากับบาระว่าสยดามิสลาสุยูดีฮีว่าเอาอัตวาลบัตอมโลกตะเบียดจ่อตัวสยดมาดองเตียนโดยได้สยดเลิกมุนหรือก็เวงจึงมุนซุ่มมาราฟาระสหูว่ากับบาระบัตอมโลกก็เงือบกบาลังให้ตะเบียดมองกุยเวงฟารุบมาซาลูฮูอายทานดอกเปด้วยมีการสู่นอมเนี่ยมีการสู่ยังนะสู่เรื่องไอ้สู่เรื่องสู่บุรุษรักสู่อิบนุซีรินนึงอัมพีปัญหานึงปตอมักซุมมาสัลละมาอันนี้ดีกว่ายันในบ้านยิ่งทำปตอมักนบีสัสลามก็ลูกเอาอิสลามมาดองติดจึงกลายนี้คือจังยิ่งทำนบีลูกพลิกสมบัติยังบ้านแต่ปีแต่กัดน้องเป็สมบัติยังบุญลูกเอาอิสลามบัตอมอกเพื่อดังทามันบานสมบัติยังบุญได้สมบัติยังแต่พิรการมันไม่นี้ลูกวิลมอกสมบัติยังโตได้มันสมบัติยังประดามลังมิงเตสมบัติยังโตบัตอมอกลูกเอาอิสลามเอาอิสลามให้ตะกบีดให้สยดสาวีจำนวนปีดองให้เอาอิสลามเตียนเจ้าขนองการในได้เยอะทั่วเลยอันนี้จะต้องทันเลยฮะมูลเหตุไอ้พวกรูปเพียบแจ๊สได้คือนบีบานเถื่อนเลยกลายเนี่ยเจ้าเมียในระเบิดเส้นเกี่ยวพลิกเอาอิมามเอาอิสลามปีระกัดหรือก็ยืมมาในไอ้สมัยยังในไอ้ยังพลิกจ้ะนะเอาอิสลามปีระกัดเอาอิสลามพรุ่งมันดูยืมจีมันพอดปีการพลิกได้เวยกันแต่แจ้คือกันแต่พลิกให้แต่การนับพลิกให้เบ็ดโดยจิตสลงเท่าแต่มาลองให้เรื่องนี้จินนบีก็ลุกพลิกยังไงจังเบียนในทางเบอร์รูปเพียบโดยเอาไว้แต่นบีบันทึกนี้คือยืมเท้าเอาอิสลามให้แต่สุดสาวีสุดสาวีเอาอิสลามเตี้ย
นี่คือจีรุพิบติมุ้ยในนบีลูกพลิกเอาสลามในปีระกัดขนมเปรย์ได้สมบัติยันบุญบุญระกัดจะยังคืนท่าจุ่มน้อยนักน้องหันตินี้บางไฮปราบท่าเมนพลิกให้มาพลิกด้วยนะไปยูได้เดี๋ยวนี้เราโฮดดาวดาวเต่าไฮสับบัตเราโฮดได้ดาวสู่เต่าสู่มาตุ่มรำดังเรื่องเวลมาสมบัติยังเว้นดาวอิมันจับรำสมบัติยังประดามลางเว้นที่ต้องจุ่มน้อยหนึ่งไฮเดาอุลมาก่อนเลือกลางท่าบักน้องกะดันในได้กลุ่มเลียดไปเพื่อได้ยิงพลิกนั่นแหละตื่นตุ่มรำดังมาเว้นนี่นะประหารเกี่ยวกับนองหลวงวงบุญปรามเนี่ยตีมันไม่สบายยางหลังเว้นตีนองหลวงวงนั่นก็นะสบายยางต่อให้สยดสาวีเตอร์การในได้สยดสาวีมุนสลามสยดสาวีเตอร์การในได้สยดเอาสลามให้สยดสาวีสยดสาวีเอาสลามเทียดอันนี้เธอตามหลวงน้อมได้เมียนนักน้องอันเดียไปเจนเตอร์แต่เบอร์เซนไปยูฮาเลยยูโอ้ดักเลียนต้องไปยูนะเอามาถัดดาวเตาเตะมาสบอระหายรู้ก็เจงพอดมาเสร็จตัวจะเจี๊ยเขี้ยมาใจหายสลับไปบ้านนั่นโอ้บังมันเพลงไปอยู่ยังงั้นนะอันนั้นยังเวลมาเธอทำไมเตาตัวใดใส่ไปเคลียร์ไปหาเจงกากำนอดอยู่ในเวลลมบ้าลมบ้ามันติดปัญญายืนโยกาจะเอาท่ากากาได้ยืนแต่ตัวสกอลด้วยเขี้ยท่ากลมเลียดปัญญ์เนี่ยอันนั้นอยู่อ้อยเธอหลังเวงเตาอันนั้นอยู่อันนั้นจ้ะผู้ว่าเมียนได้กำนอดนามวยได้บังฮางท่าปันนี้ปันนี้ให้ปันเอาละมาเมียการในน้อมทำบะเวะมาเพลทโดยเฉพาะประดมเด็ดตีไอ้ดังพนงหรือวงปันดังอันนึงอะไรเด้สบายยางต่อติดเจาะนี่คือจีฮัดตีมวยแต่ยังเคยท่าลูกสบายยางเอาสลามในระกาศจอมกันได้ตีตุ่มบานปีนั้นคือลูกสยดสาวียังเมื่อฮัดตีปีน้อมลอยดอยอับดุลลอฮ์อิบนุบุไฮนะจึงอับดุลลอฮ์อิบนุบุไฮนะนี่ก็ท่าว่าการนำเงินอัสฮาบินนบีสุสลามเมื่อได้ท่าคิดสาบันมาเนี้ยพระองค์จำนำสาบันระบอกนบียิงมุฮัมมัดสุสลามก็ทำไม่ท่าอันนั้นนบีสัลลัลลอฮุอะลัยฮิสสลามซัลลาบิฮิมุลอัลซุฮรอฟะกามาฟิรกอะตัยนิลอูลายัยนิวะลัมยัจลิสก็ท่านใครมุ้ยนบีสัลลัลลอฮุอะลัยฮิสสลามลูกทูอิหม่ามสมบัยยังซุฮูดดักนอมสมบัยยังซุฮูดปัตตะดอละรักอัตปีรักอัตดำโมงนี้เวตรองกุยตายะดาวัลนบีลุกเล็กลุกแรงโชว์อันกุยอะไรเนี่ยฟากอมันนะซูมาหูมามมถึงอ๋อขอกล่าวแรงโชว์ตามนบีได้ฮัตเตอิดะกอดอสซอลาลุกดอลปีสมบัยอย่างจบวันตาจารันนะซูเตสลีมาหูมีในธรรมะมมถึงอ๋อรงจำอากาอิสลามบอนบีบุษโตตายาแต่ฮัตจบจิตมลบจบฮัตจะอิสลามแต่รงจำกาอิสลามบอนบีนบีบายทะจาดอัสสลามนบีกับบาระวะฮุวะเจลิซุนนบีสุดตะกบีรมีในอัลลอฮ์กับบาร์นุปีเดลูกับปุงกุยตายัดจงกลายนะตายัดจอบนะฟาซาจัดซาจัดไตนี้กับละไอยูสัลลิมะซุมมาสัลลามะมีในท่านโลกก็สุโยตปีดองมุนปีลอัสสลามประตอบมาบานโลกอัสสลามจะกล่าวจึงขนมการในได้พลิกตายัดอาวัลการตายัดอาวัลนี่คือจีประกาศว่าหยุดเต็มมันเหม็นจีประกาศมันเป็นจิรุกลดีเจ้าคณะครองสมบัติยังยังพลิกประกาศว่าหยุดโดยจิตใจยัดอาวาลเจดามเป็นได้ยังดังครุ่นบ่ยังอดังครุ่นไหนยังพลิกดียังกล่าวโชว์โหดดอกเอติดาโชว์ตรังห้อยมาโจมมาวิ่งตีมันมาโจมมาวิ่งตีพรหมเมนเหติคละเคยนบีอนบีอันก็โจมมาวิ่งตีหายสาบัดพิลางตามกรอยเมียนมะมุมลางตามกรอยเจ้าคณะรูปเพียบนี้ประสันบ่มะมุมดังท่าอิหมามนั่งพลิกกระดอยแต่ก่อนล้างโชดอตรังไฮไม่ได้ทำอิหมามล้างโชดอตรังไฮยืมมามมนี่ยืมเอาเมียนตรงกุยจามเต๋อเราล้างต่างเบื่อไว้ได้สามบัดบันเถื่อไฮเปได้จงมาชอบอิหมามสยดสาวีก็ยืมเราสยดสาวีตามไปพรุ่งพลิกว่าเย็บบุ๋มเป็นได้สยดสาวีตอนแรกเบื่อขนมกาดในอิหมามกรอนแต่กลมรายคลุนมาได้ก่อนพลิกวันนี้ก่อนตอนล้างโชดตรังไงนะมันตอนโชดเราดูก่อนมวยเต๋อก่อนในกลุ่มรายครัวล้างยิงดังนั้นก่อนพระเยซูสุบฮานุลลอฮ์ก่อนกุยโจวิงอันนั้นอิหม่ามตั้งแต่วัยยิบกุยโจวิงนำไม่บ่มปิ้งแต่ยัดอาวาสันปวนในกี่วัยยิบน้องการในนี้ก็กวาดเท้าสุโยสาวีมุนเอาไอ้สลามได้ปุกกดพลิกให้ยืนจิมะมุมก็เท้าสุโยสาวีจุมวยนั้นอิหม่ามได้รวมอิหม่ามสุโยยืนเท้าสุโยได้ปุกกดเมย์การบรรยายยืนทั้งอิหม่ามก็พลิกแล้วอดพลิกเพราะนั่นแล้วเราสยดอาเต้มะมมเตาแต่สยดขนมการในมวยจุ่มนวดเทียดโดยเจียเปคละมะมมก็ดังโคลนก็ท
ถ้ากอดพลิกก็จะล้มมันก็จะตึกต่ำอ่อนเอาไกลไปการนะมวยแต่กอดจะล้มนะรามาก็เดินเคยวิ่งปัตตาเวียนมันเพื่อเอาไอ้มามุมนี่จับอารมณ์ดิปัตตากอดชีอิหมัมกอดดังแต่กอดพลิกดิกอดจะล้มจังเพื่อได้สบายยังมุนหนึ่งอัลสลามกอดสยูซาวีว่ายึบยังจีมามุมเท่าเดสยูซาวีตาก็มาการนั่นเองอัดพลิกไอ้ซะสยูซาวีปัตอิหมัมกอดพลิกเกินการกอดจะล้มไปคลาสกอดพลิกประกาศว่ายึบนามวยกาโซดว่ายึบนามวยแล้วดูก็จะล้มในซองไซจุดไหนนามวยก็น้อยกันในคืนวิ่งไอ้ยืนเชียร์มาโม่อัดเข้าเมนปัญญากอดฟื้นกอดสยุดไปยืนตลอดสยุดตามตุยตัววิ่งประสันว่ายืนเชียร์มาโม่จะล้มมีในท่าซองไซดีจะล้มจุดไหนนามวยให้อิหมัมเกี่ยอัดจะล้มได้เกี่ยอัดสยุดสวีอัดว่ายึบยืนสยุดสวีเต้ตอนนี้ไหนนี้นะเมนอะไรลันมะมุมลันพลิกลันจะล้อมจังอิหม่ามอัลสลามลันสยูซาวีอัติพิพรู้อิหม่ามก็บุ่มปิงอัยฮะอย่างเงี้ยนบีบามิจฉาให้มาได้นบีท่ายูอิลลอิหม่ามุลยุตัมมะบิฮิกิตายจังอิหม่ามนี่ดำไปเอายึงอานุวัตตามปฏิบัติตามจังบัดซึ่งจะก็อัลสยูซาวีก็สยูดพรู้การงี้ตะก่อนนี่ยึงตะเถิดตามก่อนปนตาไว้ได้กู้แต่รุมลึกนี้ให้มันก้อมไปอัยเมียนในขนมจุ่มในกลายนี่เราอย่าเคยท้าดมบอลมวยจุ่มนวลกอดประกันยกกาสกุนอดสุบัวยี่วิรุณสุบัวสัญญาสุบัวมวยกุนอดสุบัวนักน้องมาทำอิหม่ามเฉลี่ยลูกท้ากุนอดสุบัวจะประกันมวยแบบเย็บในน้าฮะกุนอดสุบัวหรือกับพลิกแบบเย็บเราสุสาวีแต่สนามเรื่องเรื่องสุสาวีนั้นเรื่องกุนอดสุบัวมวยบาสันเจียมะมมนั่งเจียปะเจียได้ประกันโยกาการนำมันกุนอสุบัวเราสุสาวีให้มะอิหมัมก็อดประกันอยู่หนึ่งเต๋อจังยี่ท่านอิหมัมก็สมบัยยังก็อดกระทากุนอสุบัวนี้บ่เมียนหายไข่เอาเมียนกุนอเต๋อประกันโยแต่สนานึงไงให้ไปเจียแต่สนาได้เมียนแต่ละตรมตรให้นบีเยอะจีได้ปฏิบัติจังเยอะจีมะมมนี่มันอายท่านได้อิหมัมก็อดสุสาวีเต๋อก็อดกุนอให้ก็อดสุสาวีเต๋อเยอะจีมะมมนี่เยอะเราสุสาวีอดเต๋อผู้กองไม่ได้ขาดก็มาซะเวทเต้าจะจึงเงยจึงงางยืนโยกเกี่ยวถืออิหมัมขนมเป็ดได้อิหมัมกี่ปฏิบัติเต้าตามสุนนะรบอนอบีกัดประกันโยกาสโยซาวิให้ยืนไปที่ยศอัดเต้าตีก็เลยนี่ปัญหาก็เลยนี่การหลังกระดานแต่ชาติอัดตีผู้เรื่องทางอันนี้เป็นเมียนกาเขียนแล้วเราเวียงเตะตัวนุสโยซาคุณโอสุบุนี่ให้ไปจีเรื่องมุ้ยโต้ตายตีก็ปัญญายืนเต้าปฏิบัติตามอิหมัมโดยขณะได้บัสนจีอิหมัมนั่งกับประกันโยกาสโยไหนคุณอสุบุเอามาดักตำบอลกอดกอดประกันโยกาคุณอสุบุให้เยอะจีมะมมเนี่ยอดประกันโยคุณอสุบุเต้ก็มันเต้าเธอตุยบีกอดได้ปนท้ายไปยืนนึกเสียงกอดตัวอายืนตัวอาได้ตั้งตัวอาไอตัวอาปนท้ายไปกรอนได้ตัวอาตรองท่าตัวอาสมัยยังวิเตียได้ยืนโยมาได้อดขนงคุณอสุบุนี่วิอามีพัฒนาบางแห่งที่ยืนโซตัวอาวิเตียยืนมาโซAllahumma hdini fi man hadai wa afini fi man afai wa tawallani fi man tawallai ra hod ajab ดูยังเธอสบายเวียงวิเตียมันดูอ่านนั่งสบายยังวิเตียคือมีในក្នុងสุนนะคือนบีบังเรียนดูอ่านนั่งให้ตอนหลักละก็ได้ยอดูอ่านนั่งมาได้ในក្នុងวิเตียสบู่ได้ในក្នុងกุนอสบู่อันเมียนที่พระการนบียังมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมโลกกุนอสบู่นี่นะนบีมันแม่นจีเนี่ยมันกุนอได้นบีกุนอสบู่มันจะเป็นมาค้ายโลกชบชัวร์ได้สาวละห้ามไปเตะตัวหนึ่งประวัติได้ประพูเนี่ยได้มุนาฟิกีนี่ก็สมรับสามบทบอกว่าจังนบีมานาคุณนัดนึกเบียนในดูอาก็กระสมดอละห้ามจังขนมการในนี้โซมีการปรองบัญญัติอะไรนี้ก็เพื่อไอ้โคจมูกหนึ่งอิหม่ามมาซะปรุนักละก็ทั้งแล้วเนี่ยเธอคุณนัดจังการนายอิหม่ามอัดเธอเต้แล้วเตาสุโยสาวีอัดเต้อัดมีฉบับอะไรในบางแห่งดีมีการเลือกเล่านักครองประวัติท่าอิหม่ามชาฟีครุนไอในจีเนียประกันโยกนักเตะสนามบอลโลกท่ากุนอดสุบุนิเป็นน้าในกอดเต้าสุบัยยังไม่เสร็จน้าเฮยได้เมียนอิหม่ามอดกุนอดสุบุก็ตามกี้อันนึงเมย์อิหม่ามพ่อก็ตามมีการเลือกเล่าในชนิดท่าก็ตามพรุ่งนี้เอาเรื่องไอได้เธอตุยอิหม่ามได้เฮยโดยที่ได้โดยยังนานดมเล็กไม่น่าเป็นน้าได้ยังเต้าสุบัยยังคราวนี้ได้กอดกุนอดสุบุอ่ะก็เธอเยอะน้อยเสียมต่อหรือก็ยังเมียนยังเอาเมียนเต้าเต้ามุนก่อนดิยังเลือกใดตัวอายังตัวอาหน้าใดตัวอาได้ยังจองตัวอาเต๋อบ่ยังอ่อนตัวอาได้ยังเอาใดในสิ่งเต๋อมันได้จะเต้าแต่เพื่อตามกลายก่อนอ่อนเมียนเต้าตุยบีก่อนดิให้ไปตอบปีหนึ่งมั้งเต้าสยดสาวีไอ้ยังเกี่ยมาบ่อ่อนดิได้ขาด
จ้ากะไรเนี่ยจะรูปเพียบมวยโต้กบฏะกะไรคลาสคือเมียนฟิตนะกะลาวนะซะรูปเพียบจังไงเอามาในอิหม่ามดับบอลเกนี่คืออันเมียนกีคุณนรสบุตรที่ให้ได้ยืมเต้าตามกระไรกาปิตรอลสโยสาวีได้จังเนี่ยพุ่งกันเมื่อมาได้จังไม่เอามวยอัดสโยดามวยสโยดไปเรื่องไอ้จ้านี่คือฟิตนะกะลาฟิตนะกะลาเจ้ากะไรนี่คือเตรียมตีอันเมียนกาส่วนยลนำไปชี้เวียงฟิตนะรูเวียงเนี่ยอิสลามเนี่ยอิสลามให้ไม่สาระเรื่องคุณนรสบุตรในเวทโตยตายได้เวียนเมียนไอทมนมได้นะเวียนเตลเรื่องบุญได้เตลปูเงยรูเวียงไม่เสร็จหนึ่งไม่เสร็จรูเวียงนั่นนี่นั่นนี่เวียนอัตเต้ยังตัวสวายยลไม่สาระหนึ่งอัลบานตุลุมตุลีเนี่ยปูจิกาดัตเตือนหนุ่มเล็กระบาอุลมะถ้าวิจิเรื่องบุญได้แต่เตลหนึ่งอิบราตโตยตายโตยตายแต่บันดังเต้ครับ